ވަހު ފެނުން ފެނި ކިޔާ ދެވިހޭ ފާމިންޔާ. ބަހުރާ ދަތުރު ފެށީ ފާވާ ކިޔާ ބުރުންޏާ. ލުހޮދެލިން އާލި ފުރިގެން އެދި ކާވެންޏާ. މީހަކު ބުނެލާ ވާހަކައެއްގެ މައްޗަށް އެންމެ މީހަކު ހޯދަން ހަނގުބޭކަލުންގެ ލަޝްކަރެއް ގޮވައިގެން ފުރާނީ ކޮންކަހަލަ ރަސްކަލެއް؟ މަރުވުމަށްވުރެ ރައްކާތެރި އެހެން އެއްވެސް ގޮތެއް ނެތްކަމަށް ހިޔަލަޔަށް ގަބޫލުކުރެވުނީ ރަސްގެފާނުގެ ކިބައިން ކޮން ކަމެއް ފެނިގެން؟ މީ އާދައިގެ ވާހަކައެއް ނޫން. މީ އެތައް ޒަމާނެއްވީ ވާހަކައެއް. ދޫދޫމަތިން މިއަދާ ހަމަޔަށް އައިއްސަވާ އަސަރުގަދަ ހަނދާންތަކެއް. މި ހާދިސާތައް ހިނގާފަ ވަނީ ދާލު ހުޅުދެއްޔާ، ތާ ބުރުންޏާ، މާލެއާ ދޭތެރޭގަ. އެ ރަށްރަށުގަ މިހާރުވެސް މި ވާހަކަޔާ ގުޅޭ ހެކިތައް ހުރިކަމަށް މީހުން ގަބޫލުކުރޭ. އެ ޒަމާނަކީ ފަންޑިތަޔާ ސިހުރު އާއްމުވެފަ އޮތް ޒަމާނެއް. މީހުންގެ ދަހިވެތި ލޯތަކަށް ދޮންހިޔަލަ ފޮރުވަން އޭނާ ގެންގުޅެ ބޮޑުކުރީ ގޭގެ ވަޅުގަނޑުވަރުގަ، މެދު ދޮރުފޮތިގަނޑުގެ ބިއްދޮށުގަ. އެރަށު މީހުންނަށްވެސް ހިޔަލަޔަކީ ހަމައެކަނި އިވޭ އަޑެއް. ލޮލަކަށް ނުފެނޭ. އޭނާގެ ބައްޕަޔަށް އެއީ ރައްކާތެރިކަމާއެކު ފޮރުވައިގެން ގެންގުޅެން ޖެހޭ ޖަވާހިރެއް. ކަލޭގެ ނަސީބު ވަނީ ބުރުނީގަ. އެއީ ދޮންހިޔަލަ. އެރަށަށް ދޭ. އެއީ އޮޅުން އަރާ ގޮތަށް އިވުނު އަޑުތަކެއް ނޫން. ހިޔަލަގެ މޫނުވެސް ފެނުނު. ކުޑަ އިރުކޮޅަކަށް، އެކަމަކު ވަރަށް ސާފުކޮށް. ދެން އަލިފުޅަށް އިވުނީ ދާންވީ ރަށުގެ ނަން. އެއަޑުވެސް އިވުނީ އެހާ ސާފު ސީދާ ބަހުން. ހޭލެވުނުއިރު ދާންވީ ކޮން ތާކަށްކަން އިތުރަށް ވިސްނާ ހޯދާކަށް އަލިފުޅަކަށް ނުޖެހުނު. އަލިފުޅު ކަނޑުރަސްގެފާނު ހާޒިރު ކުރީ އާދައިގެ ގޮތަކަށް ނޫން. ކަނޑަށް ފާލަމެއް އަޅާ، ފާލަމުގެ ކޮޅުގަ އެނދެއް ބަހައްޓާ، ހުދު ފޮތި ދަމާ، މާ އަޅާ، ގޮމަކަސްތޫރިޔާ މާވަހަރުން ދުން އަޅާ، ސާދަލި ބަހުރު ކިޔަވަން ފެށި. އިސާހިތަކު ޖައްވުތެރެ އަލިފާން ގުޅަތަކުން ފުރާލި. ކަނޑުރަސްގެފާނުގެ ވަޒީރުން ވަޑައިން އާދޭސް ކުރެއްވުމުން ވެސް އަލިފުޅު އަޅައެއް ނުލި. އޭނާ ކިޔެވެލި ހުއްޓާނުލާ އިންތިޒާރު ކުރީ ހަމަ ސީދާ ކަނޑުރަސްގެފާނަށް. އެންމެ ފަހުން 42 ރިޔާ ނެގި ނަވެއްގަ ޒުމައްރަދު ފަލިޖަހަމުން ކަނޑުރަސްގެފާނު ވަޑައިންނެވި. ބަލަ ކަލޭ މާކަނޑު ރަދުންނަށް ތި ގޮވަނީ ކޮންކަމަކު؟ އަލިފުޅު ބޮއްޔަށް އެދެންޏާ ރޯ ބޮލިން މުޅި ހުޅުދެލީ ފަޅު ހިއްކާލަދޭނަން. އަލިފުޅު ރޯމަހަށް އެދެންޏާ ރޯމަހުން މުޅި ހުޅުދެލި ކުނިކޮށްލަދޭނަން. އަޅުގަނޑު ބޭނުމީ ދޮންހިޔަލަ. ދެން އޮޑިއެއް ބަނދެވޭހާ އެންދެރެއް. ކަނޑުރަސްގެފާނު ވައުދު ފުއްދެވި. ކަޅު އެންދެރީގެ ބިޔަ ގަހެއް އަތިރިމައްޗަށް ލެއްގި. އަލިފުޅު އެންދެރީގެ އޮޑިއެއް ބަން. އެ އޮޑިއަށް އޮތް މަސައްކަތަކީ އަލިފުޅަށް ހުވަފެނުން ފެނުނު އަންހެންކުއްޖާގެ ގާތަށް ގެންގޮސްދިނުން. އަލިފުޅު ބުރުންޏަށް ގޮސް ހިޔަލަޔާ ގާތުގާ ހުރުމަށް ތިލަފިހި ގެއެއް އެޅި. ބުރުނީގާ ތިލޭރަކު ހުރިކަން ހަމަ އެނގޭއިރަށް ހިޔަލަ އަތުކުރީގާ އަޅަން އުޅާޖޯޑެއް ހަދަން ބޭނުންވެއްޖެ. ފުރަތަމަ މިކަމާގެން ހިނގީ ހިޔަލަގެ ބައްޕަ މޫސާ މަލިމާ. އަތުގެ މިންނަގަން ހިޔަލަ ނުގެންނާތީ ފުރަތަމަ އުޅާ ހެދީ މާ ކުޑަކޮށް. ދެން ހެދީ މާ ބޮޑުކޮށް. މީ އަލިފުޅު ގަސްތުގަ ކުރާ ކަމެއް. ދޮންހިޔަލަ އޭގެ ކުރިން ދުވަހަކުވެސް އުޑު ފެންނަ ހިސާބަށް ބޭރަކަށް ނުނުކުމޭ. ގޭން ބޭރަށް ނުކުތުމާއެކު ދޫނިތަކާ ވިލާތައް ފެނި ހިޔަލަ ހައިރާންވި. ތުނިވެ ހަންނުލާފަތި ބަނި ދަންޏާވެ ނިޔާނިތި ބުނިރުން ވިދާ މި ލޮބުވެތި މިނިފައި ހިޔަވެލޭފަވަތި. ތިލަފިހިގެއަށް ވަދެ އަމިއްލަ އަތުން އަލިފުޅަށް ބިލެއްގަނޑެއް ކާންދިން. މީގެ ކުރިން ފަރުދާގެ ފަހަތުގާ ނުފެނި ތިބި ދެމީހުނަށް ދެމީހުން ފެނިއްޖެ. ބިލެއް ހަދާގެން މިއައީ. ބިލެއްގަނޑެއް ބޭނުން. އެހިސާބުން ދޮންހިޔަލަޔާ އަލިފުޅުގެ ލޯބީގެ ގުޅުން ފެށިއްޖެ. ހިނގާ އަތުގެ މިންނަގަން. މިންނަގާށޭ މިއައީ. އަލިފުޅު ކައިވެނީގެ ރަން އަދާކުރި. އެއީ މިހާރު ދެމަފިރިން. ކޮންމެ އަލިކަމެއްގެ ފަހަތުން އަނދިރި ހިޔަންޏެއް އަންނާނޭ ބުނެ، ބުރުންޏަށްވެސް އެކަހަލަ ހިޔަންޏެއް އައިއްސި. އެއީ ޅައިމަގު އަލީ. އޭނާ އުޅެނީ ލޮލަށް ނުފެންނަ މީހަކަށް ހެދިގެން. އޭރު ދިވެހިންގެ ސަގާފަތުގަ ލޯފަން މީހުންނަށް އަންހެނުން އުޅޭ ގޭގޭގެ އެތެރެއަށް ވަނުމުގެ ހުއްދަ އޮވޭ. އަލިފުޅު ހެޔޮ ހިތަކާއެކު ޅައިމަގު އަލީއަށް މެހުމާންދާރީ އަދާކުރި. އެކަމަކު، އެހެން މީހުންނަށް ނުވިސްނުނު ކަމެއް ހިޔަލަޔަށް ފާހަގަވި. އެބުނާ ލޯފަންކަމަށް ހެދިގެން އުޅޭ މީހާޔަކީ ކޮންމެސް އެހެން ބޭނުމަކު އައިސް އުޅޭ މީހެއްކަން. ޅައިމަގު އަލީ އެއީ ލޯފަން މީހެއް ނޫންކަން ހިޔަލަޔަށް ޔަގީން. ޅައިމަގު އަލީއަކީ ޖާސޫސެއް. ހިޔަލަ އަލިފުޅަށް ވިސްނާދޭން އުޅުނު. އަލިފުޅު ތި ފޭހޭ އިލޮށިގަނޑު އަމިއްލަ ލޮލަށް ހެރުން ވަރަށް ގާތް. އެކަމަކު، އަލިފުޅުގެ މިޒާޖުގެ ގޮތުން ހިޔަލަގެ އިންޒާރަކަށް އޭނަ އަޅައެއް ނުލި. އަލިފުޅު ބުނީ، ދަތުރުވެރިންނަށް ހެޔޮކޮށް ހިތަންވާނެ، އޭނަގެ ލޮލުގަ ބޭހެއްވެސް އަޅާދޭށޭ. އެކަމާ ރުޅިއައިއްސަ ހުރި ހިޔަލަ ގޭގެ ބިއްދޮށަށް ގޮސް، ބިއްލޫރި ފުނޑާފަ ޅައިމަގު އަލީގެ ލޮލުގަ އެޅި. އެއީ އޭނަ ސިއްރުން ބަލާތީ ހިޔަލަ ދިން އަދަބެއް. އެޅި ވޭނުގަ ޅައިމަގު އަލީ ހަޅޭއްލެވި. ޅައިމަގު އަލީގެ ހީލަތްތެރި ރޭވުމެއްގެ ދަށުން ރާ ކައްކާ ބަދިގޭގަ ރޯކޮށްލި. އެއީ ކޮންމެހެން އެ ގެ އަންދާލަން ކުރި ކަމެއް ނޫން. އެއީ ހިޔަލަ ފެންވަރަން ހުރިކަން އެނގިގެން އެ ހުރި ގޮތަށް ބޭރަށް ނެރެން ކުރި ކަމެއް. އޭނާ ބޭނުންވީ ހިޔަލަޔަކީ ފަތްމިންޏެއްތޯ ޔަގީން ކުރަން. ޅައިމަގު އަލީ މާލެ ގޮސް، ރަސްގެފާނު ކުރިފުޅު މައްޗަށް އަރާ، ސިއްރެއް ވިއްކާލި. މަސާހިބާ، އަޅުގަނޑަށް ފަތްމިންޏެއް ފެނިއްޖެ. ލޮލުން ދެކެ އަތުން ހިފާފި. އެ އަޑު އައްސަވާ، ރަސްގެފާނު ވަގުތުން ރަސްމީ އޮޑިކޮޅު ތައްޔާރު ކުރުމަށް އެންގެވި. ރަސްގެފާނުގެ އޮޑި ބުރުންޏަށް އައިއްސި. ރަދުން ވަޑައިންނެވީ ސިއްރަކުން ނޫން، ވަރަށް ކެރިގެން، ފާޅުގަ. ރަސްރަސްކަލުންގެ ކަންކަން ހުންނަން ވާނީވެސް އެހެންތާ. ޚަތީބު އަވަސްއަވަހަށް އިސްޖެހީ އިޙުތިރާމް ކުރުމުގެ ގޮތަކުން ނޫން، ބިރުން. މޫސާ މަލިމަ ވެސް ހުރީ ދެން ހަދާނެ ހަމަ އެއްވެސް ގޮތެއް ނޭނގިފަ. ކޮންމެ މީހަކު އަޔަސް ހިޔަލަ ހަވާލު ނުކުރަން އަލިފުޅު ލައްވާ ހިޔަލަ ހުވާ ކުރުވި. އަލިފުޅަށް ކޮށްދެވެން އޮތް ކޮންމެ ކަމެއް ކުރާނެ ކަމަށް އަލިފުޅު ވައުދުވި. ރަސްގެފާނު އަރިހުގަ އައިސް ހުރި ޅައިމަގު އަލީ ދޮންހިޔަލަ ހޯދަން އުޅެ އުޅެ ހަމަ އެއްގޮތަކަށްވެސް ވަޅުގަނޑުވަރަށް ވަންނާނެ ގޮތެއް ނޭނގިގެން އެންމެ ފަހުން ދިޔައީ ދެކުނު އަވަށު ބޭކެނބިދައިތަ ކައިރިއަށް. މޫސާ މަލިމަގެ ފަތްމިނި ކަމަނާ އުޅޭ ވަޅުގަނޑުވަރަށް ވަންނާނެ ގޮތް ހަމަ މިހާރު މަށަށް ކިޔާދީ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ތިއެއް ނޭނގެ. އަލިއަށް ނޭނގެ ނުހުންނާނެ. ރަނގަޅަށް ނުބުނިއްޔާ ބޯ ކަނޑާލާނަން. ބޯ ކަނޑާލެއްވިޔަސް، އަޅުގަނޑު ކުދިކޮށް ކޮށާ ކާޅަށް ކާންދެއްވިޔަސް، ނޭނގޭ ވާހަކައެއް ކިހިނެއްތޯ ކިޔާދޭނީ. ދެކުނު އަވަށު ބޭކެނބިދައިތަ ކައިރިން ހަމަ އެއްވެސް އެއްޗެއް އޮޅުންފިލާ ގޮތެއް ނުވި. ދެން އެމީހުން ދިޔައީ އުތުރު އަވަށު ބޭކެނބިދައިތަ ކައިރިއަށް. ކަނޑީގެ ބިރަށް އޭނާ ވަޅުގަނޑުވަރަށް ވަންނާނެ ގޮތް ކިޔާދީފި. ހިޔަލަ މަށާއެކީ ދާނީތަ؟ ނޫނީ އަހަރެން އަލިފުޅުގެ ފުރާނަ ހިފައިގެން ދާނީތަ؟ ކޮންގޮތެއް ބޭނުމީ؟ ހިޔަލަ ރަސްގެފާނާ އެކީ ނުގޮއްސިނަމަ، ދެން ދުވަހަކުވެސް އަލިފުޅެއް ނުފެންނާނެ. ހިޔަލަ ނިންމީ އަލިފުޅުގެ ފުރާނަ ސަލާމަތްކުރަން އަމިއްލަ ނަފްސު ޤުރުބާންކުރަން. މީހެއްގެ ރޯ ހަލާލެއް މަހާރަދުންނަށް ކައިވެނިކޮށްދޭކަށް އަޅުގަނޑަކަށް ނުކެރޭނެ. ކީކޭ؟ އަލިފުޅަށް ވީގޮތްތަ ވާން ބޭނުމީ؟ ހަމަ މިހާރު ކައިވެނިކޮށްދީ. އާދެ މަސާހިބާ. މީހެއްގެ ރޯ ހަލާލެއް ނުކިޔާ ރަނަކަށް ނުދޭ ވަލީއަކަށް މަހާރަދުންނަށް ކައިވެނިކޮށްދީފިން. ހަމަ މިހާރު މަގޭ އަންހެނުން ގެންގޮސް އޮޑިއަށްލާ. ރުހުމުގަ ނުދިޔައްޔާ ގެންދެވެން އޮތްގޮތަކަށް ގެންދޭ. ހަގުބޭކަލުން އަލިފުޅު ދޫކޮށްލީ މަރުވާން. އެކަމަކު، ދޮންހިޔަލަގެ މަންމަ ދޮންއައިސަ އޭނަ މޫދަށް ގެންގޮސް ވެލިމޮޑެ ތެޔޮދަމާ ފަރުވާ ދިން. ދެދުވަހެއްގެ ތެރޭގަ އަލިފުޅަށް ކޮޅަށް ތެދުވޭވަރު ވެއްޖެ. ރަސްގެފާނުގެ އޮޑީގާ ހުރެގެންވެސް ދޮންހިޔަލަ ދިޔައީ ފިލަން މަސައްކަތް ކުރަމުން. ހުދުކާޅު އައިސް އޮޑީގަ ޖެއްސުމުން ހިޔަލަ ކާޅަށް ސިއްރު މެސެޖެއް ދިން. ރަސްގެފާނު ބައްލަވަން ހުންނެވި. ހިޔަލަގެ ތުންފަތް ހަރަކާތްކުރާތަން ވެސް ފެނިވަޑައިގެންނެވި. ހުދުކާޅު އައީ ހިޔަލަ ގެންދާ މިސްރާބު އަލިފުޅަށް ދައްކަން. ކާޅު ބުރުނީން އަލިފުޅު ހޯދާ، އޭނާގެ ބޯމަތީ އެނބުރިގެންފަ ހުޅަނގަށް މިސްރާބު ޖެހި. އަލިފުޅު ވަގުތުން ކާޅު ފަހަތުން ދޯނީގަ ނުކުތް. މާ ކަނޑު އޭރު އޮތީ ހުސްކޮށް. ރަސްގެފާނުގެ އޮޑި ވީ މާ ދުރުގަ. މާލޭގަ ހިޔަލަޔަކީ ރާނީއެއް. އެކަމަކު، އުޅެނީ ހުވަފަތް އަންހެނެއްހެން. ރަސްގެފާނާ އެކީ ވަގުތު ހޭދަކޮށް، ވާހަކަދައްކާ ހަދަން ހިޔަލަ އިންކާރު ކުރޭ. ރަސްގެފާނުގެ ދޮށީ އަނބިކަނބަލުން ރާނީ ބުރެކިގެ ހަސަދަވެރިކަމާ ހެދި ހިޔަލަޔަށް ގަނޑުވަރުގަ ފާރަލާ. އެކަމަކު، ހިޔަލަ ހުރީ އަމިއްލަ ރޭވުމެއްގެ ތެރޭގަ. ހުކުރަށް ވަޑައިންނަވާ. އަޅުގަނޑު މިއަދު ފަރިއްކޮޅު ކައްކާނަން. ހިޔަލަ މިއަދު ފަރިއްކޮޅު ކައްކާދޭނަމޭ ބުނީމާ، އެކަމާ ވަރަށް އުފާކުރައްވާ ރަސްގެފާނު ހުކުރަށް ވަޑައިގެން. ހަގީގަތުގަ ހިޔަލަ އެހެން ބުނީ ރޭވުމެއް އޮވެގެން. ރާނީ ބުރެކި ހުންނަވަނީ ހަސަދައިން ފުރިފަ. ރަދުން ހުކުރަށް ވަޑައިންނެވި ވަގުތު ހިޔަލަ ގޮވައިގެން މުއިވިލަށް ވަޑައިންނެވީ ކަސްރަތު ކުރުވުމުގެ ނަމުގަ. ރާއްޖެތެރޭ އަނބިކަނބަލުން ގަވާއިދުން ކަސްރަތު ކުރައްވަން ޖެހޭނެ ކަމަށް ވިދާޅުވެފަ. އެކަމަކު އެއީ މަކަރުވެރި ރޭވުމެއް. ރާނީ ހިޔަލަ މޫދަށް ކޮއްޕާލެއްވީވެސް އެހާ މަކަރުވެރި ގޮތަކަށް. އެކަމަކު، ހިޔަލަ މޫދަކަށް ނުގެނބުނު. އޭނާ ލޮނުގަނޑުގެ މަތިން ދުވެފަ ދިޔައީ އޭރު އެތަނުގަ އޮތް އަލިފުޅުގެ ދޯންޏަށް. ރަސްގެފާނު ހުކުރުން ފައިބާވަޑައިގެން އިރު، ހިޔަލަ ފިލައިފިކަން އެނގިވަޑައިގަތީމަ، ގަނޑުވަރަށް ވަޑައިގެންނެވުމުގެ ބަދަލުގަ ވަޑައިގަތީ ހަމަ ސީދާ ރަސް އޮޑިއަށް. އެންމެ ފެންތިއްކެއް ވެސް ނެތޭ. ކާޅުފުށި ދުރެއްނޫން، އެދިމާލަށް ދަމާ ހިނގާދޯ؟ ލޯބިވާ އަލީ، މި ދުނިޔޭގަ އެކީގަ އުޅެވޭކަށް ނެތް. އުޅެވެން އޮތް ދުނިޔެއަކަށް ދަމާ ހިނގާ. މާތް ރަސްކަލާކޮ، ކަނޑުން ބޮޑު މާވަރެއް ތިލަ ކުރައްވާފާނދޭވެ. ރަސްގެފާނުގެ ހަސަދަވެރިކަން އެވަރުންވެސް ނިމުނީކީ ނޫން. މަރުވީމަވެސް އެކީގަ ވިޔަ ނުދޭން ދެމީހުން ވަޅުލެއްވީ ވަރަށް ދުރުގަ. ދެން ރަސްގެފާނު އަލިފުޅުގެ އެންދެރި އޮޑި ކަފުޖައްސަވައިގެން ރާއްޖެ ދޫކުރައްވާ ވަޑައިގަތީ އިންޑިއާގެ ގޯވާޔަށް. ދަތުރު ފެށީ ފަވާ.